步步飞流。三春间，蝴蝶双飞呀，花缤纷啊。 相公，那谁呀？ 朗朗晴天江水平。江山如画为古今。沿着水的跨步行。 行色匆匆汗淋淋， 迎风转至出重门，几出樊笼心纷纷。 离开行李请我去，钱小姐瞒过银罗想杀人。 放歌长啸似凌云，富贵天地度人生。笑看春风杨柳袖，几见青山云中影。 待相公辞别会稽官路上，钱小姐理想去游长城。 走过湖里青松林，一日他家。 呀，下雨了！哎呀，下雨了，我们快走吧。 这位仁兄，春雨绵绵，还是到亭内暂避一时。 这个，请问仁兄，尊姓大名，府居何处？小生姓祝，名英台，长于祝家庄人氏。敢问兄弟是？会稽梁山伯，梁仁兄。敢问仁兄，可是到杭城读书去的？正是。梁仁兄，你呢？哎呀，巧极，我也是去杭城读书的。怎么，梁仁兄也去杭城读书吗？是啊。如此，你我可以一路同行。这一番春雨，增添了几分鲜艳之色。是啊，这里风景如画，我在此避雨当季，但有缘得遇仁兄。仁兄，你看，这里不正是远望同千里，朝夕进病院吗？ 怎么，梁仁兄，你是吟诵曹子建的诗吗？ 怎么，你也喜欢曹子建的诗？ 是啊，是啊，我尤其喜欢他的《和平篇》。 和平寄青春，在宫东西楼， 结发自年轻， 在为君子愁。 哎呀呀呀呀，今日巧遇仁兄，又还望多多指教。 岂为同窗，切磋功名。结发自年轻，来为君子愁。 呀，雨停了。啊，小姐。啊，小姐好端端在家里，你提她做甚？ 啊，我想让小姐能一同采到此，那就好了。 敢问仁兄，莫非？ 仁兄有所未知。仁兄，我家有个小姐妹，聪明伶俐人尽美，鸟笼西风春能睡，琴棋书画件件会。我此番杭城求名师，求美心，想同来。我以为男儿不须经书读，女儿读书也应该。只怪我爹爹太固执。终于留下小九妹。 妙才高人啊，仁兄来临，曾经志同道合称我心。男女同是父母生，女儿读书明理也该应。我以为天下男子一般样，难得他也为女子抱不平。像这般良朋也有世间少，我有意与他结为兄弟门。这位仁兄，小弟有言，实是难以启齿。 仁兄有何见教，但说无妨。 想山伯无兄无弟，今日得与仁兄缔约结拜，不知意下如何？ 这个嘛，仁兄不弃，义结金兰，小弟哪有不愿之理呀？此次仁兄今年28，我却虚长1岁。有道是长者为兄，幼者为弟。此次你我对天一杯， 寿与仁兄。贤弟，我今天做了一天的文章，没有看见你。哦，原来你病了。 不妨事，只是偶遇风寒。 我去请郎中来看看。 不用，不用。 贤弟今日身体不适，愚兄理该陪伴左右。 岂能有劳梁兄？ 贤弟，我知道你是不习惯与人同室共眠。今日外面风大雨大，你又身体不适，愚兄放心不下。我可在亭外安寝。 这个嘛，梁兄。 贤弟。啊，下雨了。是啊，好大的雨。贤弟今日身体不适，理该早些宽衣安睡。 哦，不不不不，让小弟自己来。 咦，贤弟，你的短衣上怎么钉了许多的纽扣？从袖子到胸口，像是钉了许多的补丁一样啊。 梁兄有所未知，只因家母自当患病，小弟暗中许愿，所以将这短衣缠上了36结，意思是叫家母的36结毛病都移到小弟的身上。 贤弟还是个孝子。 梁兄过奖了。哎呀，梁兄，你的衣服怎么？ 实在来得匆忙，不小心。 我来替你缝来。 怎敢有劳贤弟。 不妨事的。 哎呀，贤弟，还是我自己来。 梁兄，你不必客气。 贤弟纤纤细手，穿针引线，绵绵而缝，比女子缝得还好呢。 梁兄，你又在取笑小弟了。哎哎哎，梁兄，你看我做什么？ 贤弟呀，你我同窗3年整，今日忽见你二怀恨，自有女子戴耳环，你穿耳朵为何因？ 梁兄啊，啥是我的耳环？提起此事有隐情，族长年年有庙会，村里人叫我去扮观音。梁兄，下次你若再要穿衣，我就要。 下次不可。 下次不可。梁兄，小弟有一事相告。 贤弟有言，尽管实言相告。 小弟想回去。 回去？ 是啊，只因家父卧病多日，已来信催促。 伯父病了，你理该早些回去呀。 可我难老夫是封封家书催我归。与良兄同窗三载非情长，情同是山，身是海。老夫虽然叹而归。可是我难舍知音两三杯，两三杯。 我也难舍兄弟情谊。只是，既然不是贵体有染，理该早些回去，不知贤弟何日启程？ 待禀告先生后再走。 先生。 梁相公，梁相公，先生唤你去。 哦，先生唤我。亏得我的文章已经做好了。贤弟稍待，愚兄去去就来。 梁兄慢走。 小姐，小姐，你看，员外有信来了。 又是催我们回去的。 那我们要不要回去呀？啊，小姐，读书三载上相会，小姐心事我明白，倒不如月老跟前定把亲。小姐，拜托师母做大媒。 拜托师母，拜托师母，拜托师母。 小姐。不可。 哎呀，梁兄。梁兄。梁兄，他为何人把茶担？你为哪个送下山？ 他为妻儿把茶担，我为你贤弟送下山。 相公，前面一条大木桥， 梁兄，梁兄。梁兄，你我何必女郎织女呀？哎，梁兄。 相公，这里有口井。 梁兄，你看井底两孤影，一男一女笑盈盈。愚兄明明是男子汉，你为何将我比女人？ 离了井又一丈，前面到了观音堂。 观音堂，观音堂，送子观音坐上方。观音她是妹妹做，与梁兄来拜堂。哎，贤弟越说越荒唐，两个男子真拜堂。好了好了，快走吧。比来比去比上我。 新良兄莫动火，小弟赔罪来认错。18里相逢到长亭，18里相送到长亭，到长亭。两分开。分别的你还有何言来交代？我临别相问一句话，问良兄家中可有喜房开？ 早知有兄弟婚配，今日相问为何来？ 要是你良兄心未定，小弟替你来做大媒。 贤弟替我来做媒，但未知千金是哪一位？ 就是我家小九妹，不知良兄可喜爱？ 九妹今年有几岁？她与我同年啊？ 哦，乃是双胞胎。 九妹与你可相像？ 她品貌就像我英台。 但未知人不肯不肯， 家父做我心累。 如此多谢贤弟来助阵。 良兄你花轿到来，我要你乞巧之计。 哦，乞巧我家。来。 且叫四姐到你家迎娶九妹。 这三妹本是一对玉蝴蝶，今一个赠与梁兄，一个留给九妹，但愿梁兄自己到来，蝴蝶成双，七巧相会。 蝴蝶成双，七巧相会。多谢贤弟。重相会。就是，就是。哦，请，请，请。请，请，请。请，请，请。就是啊，就是。应对，应对。 爹爹。 应对，你的喜事来了。今日媒人我家来，为父将女儿亲自配，如今佩戴成龙喜，我不将门第多光彩。 爹爹呀，你将女儿终身配， 天赐良缘成新为。 爹爹将女儿配与谁？ 他就是有才有势太守之子马文才。真是天赐良缘，天赐良缘哦！ 爹爹，你说什么？ 哦，为父已将你许配马家了。 爹爹，女儿不配。 门当户对，怎说不配呀？ 女儿不嫁。 为何不嫁？ 啊，儿愿侍奉爹爹终老一生。爹爹。 英台呀，为父何尝舍得你离开膝下？真乃是女大当嫁哦。 爹爹，女儿年纪尚小。 嘿，为父岂能误了儿的青春啊？ 爹爹，女儿不愿嫁与那马文才。 银心，你在杭城陪小姐读书3载，做了些什么？讲。 这，小姐，银心但说无妨。小姐在杭城读书3载，遇见那会稽梁山伯相公，你的金兰形影不离，只把你相送上亭，小姐还…… 还什么？ 小姐，小姐还亲口许九妹。 啊？九妹？ 爹爹。 哎，英台，你好糊涂哦。 爹爹。 自从盘古分天地，哪有再女是定亲？那叫是有媒有聘有姻，那梁山伯他与我作嫁难联姻。 爹爹，爹爹，可女儿已上亭听许。 哎，无媒无聘，做事不端。 有师母为媒，玉扇坠为聘，于理无亏呀。 哦，可是马家乃是簪缨世家，还有门第。 梁家虽若贫寒，也是清白人家。 好，好，好，却不说马家有财有势，但女婿总有个先来后到啊，为何也接受马家的聘礼？ 爹爹，可女儿许婚在前呐。 英台，你放肆！不孝女，你不该不听父命。 当爹的知女儿成个无情， 做事未应大礼，你岂可成心？ 婚姻事啊，非儿戏，关儿的中啊谁？ 你若不去马家，有啥门第？ 要女儿嫁马家，我实难从命。 英台， 好。 大胆！山东四代内孤雄，婚姻是天经地义，身无名是不得门楣有多深，华兵礼法不容，真做贼。两不情，啥有马家为了婚，待在马家家无宁日。那何理？ 爹爹，爹爹， 女儿， 你三伯三代同窗， 不用说了。 即便两家亲白如洗，女儿也非梁山伯不嫁啊！ 啊？你，好，从今以后不得离开闺房半步。 爹爹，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 爹爹呀！ 可怜的冤冤命，非有真爱可随心。 梁兄，梁兄。相公，我也走不动了。一边走一边喜，同窗今为人连理。一边走一边想，我与他同坐同读情谊长。一边走一边眼前就是就是亲，回忆往事心犹清。他曾经梅花透露春笑心，我竟是泥塑木雕不知音。记得出了城，过了关，他曾经比樵夫为妻把柴担。过一山，又一山，他说是家有牡丹等我攀。下了山，过池塘，他说是水里鸳鸯两人双。过池塘啊，几条河，应该说三分真是爱得我啊。 相公，你问我。他说是独木桥上织女为女郎，他说是方丈黄雀要红妆，想起了金边早已分男女，想起了观音面前好悲伤。 相公，一张张比我猜不透，应该说对牛弹琴，这牛就是我两兄长。 相公，你是牛。 现在是长亭台，在长亭亲口许九妹啊，想不到九妹就是祝英台。英台，你这个媒呀，做得对。袖中取出玉扇坠，欢欢喜喜唱起来呀。英台叫我花轿早去抬，那英台叫我两兄长相会呀。四九，叫四九急忙赶路程。哦。银心，啊，快，快带他到书房来。是。梁相公，梁相公。梁相公，请。梁兄，梁兄。你我在读书的时候，乃是兄弟相称。如今你已是这样的打扮，我还是称贤弟还是？ 你我在读书的时候，我是女扮男装，你个兄弟相称。啊，如今不妨兄妹相称。 也，贤妹。 梁兄。啊，梁兄，请坐。梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安生。 托梁兄之福，也还好。梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与巡抚大人请安，二来想望望你家九妹。 九妹？ 是啊。 梁兄，你来迟了。 我没有来迟，今日乃是七夕，我是四夜前来。那一日，钱塘堂上送你归，你这家有小九妹，长亭上面送的媒，愚兄是特地登门求亲来。 梁兄啊，你道九妹是哪一个？就是小妹祝英台。 愚兄知道。就是贤妹。梁山伯与祝英台，前世姻缘配龙来。 见她欢笑我心醉，她曾是弟弟将我之间，还有什么话不能讲的？请说无妨。 梁兄，自从小妹别你归来，爹爹不知，已将小妹的终身许配马家了。 马家？马太守的儿子马文才。 梁兄，梁兄。英台，这就是你讲的恩重如山，情深似海，这就是你说的天荒地老，此情不渝吗？ 梁兄，英台心中有万般委屈，怎奈事过婚姻，乃父母作主，英台我只身无力抗天呐。 英台，你好你在长亭是个媒，说到家有小九妹，既然九妹就是你，你为何又许马文才？ 梁兄啊，我一人千方百计把亲配，我一人求齐马家聘我妹呀。怎奈是啊，爹爹见了父女情，他不肯把马家亲来退。你既不愿嫁马文才，可有人法说明白？爹爹他受了聘，聘了媒，莫一人走进难退。 三分我到头聘问岳三才，一亲师母做大媒，长亭上面三字门，马文才怎可不认？英台，你我三载同窗，难道就毁在这顷刻之间？不，不，我要去喊冤告状。 梁兄，你要告就告英台，是英台害苦你了。 英台，造化弄人，我岂能怪你？怎能告你？告不成，那我就苦苦哀求。 求谁？ 求你爹爹发恻隐之心，求马文才成人之美，他丹青似土，美女似云，可我山北只有你英台一人。 梁兄，英台也曾以死相求，怎奈莫以人走，覆水难收呀。 求不成，那我就抢。 抢？ 抢你这个作父亲亲马家新娘。 你一介书生，怎能虎口拔牙？ 抢不成，那我们就逃。 梁兄，英台有白发老父，梁门只有你单丁独子，我们逃往哪里去呀？ 悬崖峭壁，山穷水君。高不成，低不成，强不能到午门，三分我只有一条路。 什么路？ 不屈不挠，满怀悲愤，以死来抗争啊，来抗争啊！ 梁兄！梁兄！梁兄！在书房，有情人终能成眷属啊，想不到美满姻缘两岔开。不，梁兄啊，我与你梁兄难成对，爹爹用了马家媒。我与你梁兄难成婚，爹爹受了马家聘。我与你梁兄难成啊，爹爹饮过马家酒。梁兄啊，爹爹之命不能违，马家之大亲难退。梁兄啊，爹爹之命不能违。马家之大亲难退呀。应该说出心头话。我官场寸断口无言。荆棘地破山根梦。狂风吹折平地裂。我知道有情人终能成眷属，唯有此今生难去做英台。满怀悲愤何处诉啊？无限欢喜边 梁兄，梁兄，梁兄，梁兄。 梁兄啊，你千万珍重，莫心灰呀。 梁兄啊，种种尽是小妹。来连累呀！梁兄，梁兄，你这个样子，叫我死在你家终不成啊！ 梁兄啊，你休说伤心话，我肠欲断啊，心欲碎。你是好好来望我，我反而害你得病归。梁兄啊，你千万要保重。今日别，你何时来呀？ 我回家病好来看你，只怕是短命要丧，不能来。倘若我有长和短，就在那浮桥镇上立坟碑。 立坟碑，立坟碑，梁兄你红孩儿是磕一回，那红的磕上我祝英台，那黑的磕上你梁山啊伯。我与你生来夫妻不能配，梁兄啊，我就是死也要与你同坟碑。愿你为蝴蝶成双，人人戴，却又是真情换来，却是无情伤害。在这茫茫人世，我只看见宫墙高似山，后门深似海。我一介书生，两袖清风，怎能抗拒人世的不公？愿富贵归富贵，尘埃归尘埃，我愿带着雪白的蝴蝶缘散在，离开这不公的人间。黄泉路，孤魂飘荡永不归，临死再次留遗言，我与你天上人间。永相爱，永相爱。梁兄，九妹来了，九妹看你来了。梁兄啊，梁兄啊，你我原本不相识啊，有缘际遇在草桥。我与你同做共窗三年生，谁指望生生世世永相好。我知道天送尘缘了。姻缘簿上姓不表。我只问你还月老媒来做，谁知晓喜鹊未叫乌鸦叫。我只望真相观的来迎娶，谁知晓未到人和，谁断鹊桥。我只望红烛高烧度良宵，谁知晓我白衣送佛来吊孝。梁兄啊，你为我刻骨相思病不起。